ลุงดมเล่าเรื่องผีครับ ประมาณ 20 ปีที่ผ่านมา ในหมู่บ้านแห่งหนึ่งของภาคอีสานครับ สมัยนั้นไฟฟ้าก็ยังเข้าไปบ่ทั่วถึง น้ำประปาที่ไทบ้านนำมาใช้บ่คือทุกมื้อนี้ครับ ต้องขุดบ่อ ขุดบ่อดิน เพื่อสิเอาน้ำจากในดินขึ้นมาใช้กัน ชีวิตของไทบ้านต้องพึ่งพาบ่อน้ำดินเท่านั้น หมู่บ้านหนึ่งของภาคอีสาน แต่ละหมู่บ้านสิมีบ่อน้ำดินนี่ประมาณหนึ่งบ่อถึงสองบ่อ บางทีก็มีแค่บ่อเดียว หรือว่าเป็นอย่างมากก็แค่สองบ่อเท่านั้น ไทบ้านตอนนั้นลำบากกับการใช้ชีวิต เพราะว่าหน้าแล้งนี่ก็แล้งคัก น้ำที่ใช้ก็บ่มี ไฟฟ้าประปานี่เบิดสิทธิ์ การใช้ไฟฟ้านี่ก็ต้องพึ่งพาด้วยตะเกียง น้ำมันสน น้ำมันขี้ไต้ น้ำมันแก๊ส สมัยก่อนครับ บ่อน้ำเหล่านี้ที่ถูกขุดไว้ท้ายหมู่บ้าน หรือว่าทางเข้าหมู่บ้าน หนึ่งบ่อถึงสองบ่อเท่านั้น ลักษณะของบ่อนี่เป็นบ่อดินสี่เหลี่ยม เส้นผ่าศูนย์กลางประมาณเมตรครึ่งถึง 2 เมตรเท่านั้นเอง ปีแรกๆ ก็ขุด อาจขุดเพียงเล็กน้อย ลึกลงไปเล็กน้อย 5 เมตร 3 เมตร 5 เมตร พอเจอน้ำแล้วก็เซาขุด เอาน้ำมากิน มาใช้กันหน้าแล้ง แต่หน้าฝนนี่บ่มีผู้ใดใช้น้ำ เพราะว่าแต่ละบ้านต้องเอาน้ำฝน ดักน้ำฝนเก็บไว้ครับ ขุดลอกบ่อลึกลงไปเรื่อยๆ เรื่อยๆ เรื่อยๆ จาก 5 เมตร 3 เมตร 5 เมตร ลึกลงไป 10 เมตร จนบางบ่อลึกเกือบ 20 เมตรครับ เพราะยิ่งหา ยิ่งลึกเท่าใดยิ่งหาน้ำง่าย น้ำก็สิหลาย ถ้าตื้นๆ น้ำก็สิบ่ออก บ่เพียงพอกันกับการใช้น้ำ เพราะยิ่งเป็นหน้าแล้งปีใด น้ำนี่หายาก น้ำก็สิบ่ค่อยมีครับ น้ำก็ยิ่งหายาก ในตอนนั้น ในปีนั้น ลำบากกัน ต้องไปเฝ้าน้ำ ต้องไปคอยเอาน้ำ คนสมัยก่อนคงสิจำได้ดีครับ ปีนั้นเป็นปีที่แล้งที่สุด ภัยแล้งหนัก แดดแผดเผา ดินแตกระแหงไปทั่วครับ บ่อน้ำแทบสิเป็นความหวังสุดท้ายของคนในหมู่บ้าน ไทบ้านต้องตื่นตั้งแต่เช้า ตี 3 ตี 4 ไปเฝ้าน้ำ ทุกคนเหมือนกับว่านัดกันเฮ็ดกิจกรรมไปเฝ้าน้ำกัน เพื่อสิไปเฝ้าน้ำ ผู้ใดไปก่อนก็สิได้ตักน้ำก่อน ไปต่อแถวต่อคิวนั่นแหละครับ เพราะน้ำในบ่อบ่ได้มีมากพอที่สำหรับทุกคน ทุกคนต้องไปเฝ้า ต้องไปคอยเอา สมัยนั้นบ่มีเครื่องสูบน้ำครับ การตักน้ำจากบ่อลึกๆ ไม้ไผ่ลำยาวๆ ครับ ถูกตัดนำมาใช้ ปลายไม้ไผ่นี่ก็ผูกด้วยตะขอเหล็ก เฮ็ดเป็นตะขอเหล็ก แล้วเกี่ยวกับถังปี๊บ ถังพลาสติก ถังอิหยังก็แล้วแต่ที่ไทบ้านหามา แล้วเสร็จแล้วก็หย่อนลงไปในบ่อ แล้วค่อยๆ ดึงขึ้นมา บางครั้งก็ได้น้ำครึ่งถัง เต็มถัง แล้วแต่น้ำในบ่อ เสียงปี๊บ ปี๊บน้ำนี่แหละครับ แกว่งไปแกว่งมาอยู่ในบ่อ กระแทกกับผนังดิน เสียงดังกึกกึกกักกักกึกกัก ส่วนสิมาฮอดบ่อ ส่วนสิมาขึ้นมาฮอดปากบ่อ เพราะมันลึก ฟังแล้วชวนวังเวงเวลากลางคืนครับ ชวนให้ขนลุก โดยเฉพาะในตอนคืน ตอนตี 3 ตี 4 เป็นตาย้าน ในหมู่บ้านแห่งนั้น มียายคนหนึ่ง ไทบ้าน อยู่ไทบ้านนี่แหละ เขาเจ้าเอิ้นว่า ยายใหญ่ อายุประมาณสัก 60 กว่าปีนี่แหละครับ ลาวบ่มีลูก ลาวอยู่กับผัวลาวสองคน อาชีพหลักๆ ของลาวก็คือการทำไร่ทำนา คนอยู่ในหมู่บ้านนี่แหละ อายุหลายแล้ว ยายใหญ่นี่เป็นคนขยันขันแข็ง และเป็นคนชอบเข้าวัดเข้าวา ชอบทำบุญ ผู้ใดผู้ใดอยู่ในหมู่บ้านก็รู้จักลาวดี ฮ้อนจนแทบหายใจบ่ออก ยายใหญ่นี่แหละ แม่ใหญ่นี่แหละ ตื่นขึ้นมาตอนกลางดึก ฮ้อนหลายนอนบ่หลับ แล้วตัดสินใจ สิไปตักน้ำที่บ่อท้ายหมู่บ้านกะนา ลาวคิดแบบนี้ครับ เดี๋ยวไปสาย เดี๋ยวสิไปต่อคิว เดี๋ยวสิบ่มีน้ำใช้น้ำกิน เพราะถ้าไปช้า น้ำอาจเบิดก่อน ลาวคิดแบบนี้ครับ คืนนั้นบ่ฮู้ว่าเกิดอิหยังขึ้น ลาวบ่ฮู้ว่าอิหยังโดนจิตโดนใจของลาว ลาวออกจากบ้านตอนใดบ่ฮู้มีผู้ใดฮู้ บ่มีผู้ใดเห็น แม้แต่ผัวลาวก็บ่ฮู้ว่าเห็นลาวไปตอนใด บ่มีผู้ใดเห็น ลาวย่างไปที่บ่อดินนั่นเพียงลำพังเพียงคนเดียว เช้ามื้อต่อมาครับ ไทบ้านหลายคนเริ่มมาต่อคิวตักน้ำ ปกติแล้วครับ มาตี 3 ตี 4 บางคนก็ต่อดันลงไป เอาถังเอาปี๊บดันลงไป เอ๊ะ มันไปเจออีหยังสักอย่างหนึ่ง คือบ่ขึ้นมา มันมืดช่วงนั้นครับ พอสายๆ แดดส่อง แดดตะเว็นขึ้นแล้ว มีคนหนึ่งสังเกตเห็นว่ามีปี๊บ มีถังปี๊บใบหนึ่งลอยอยู่ในบ่อ และมีไม้ไผ่ที่ตักน้ำนั่นแหละครับ พาดอยู่ขอบบ่ออีก เอ้า เหมือนกับว่ามีผู้ใดบางคนมาตักน้ำก่อนหน้านั้น เมื่อตอนมื้อคืนครับ แต่ตอนนี้กลับบ่มีผู้ใดอยู่หม่องนั้น เอาแล้วไม้ไผ่และปี๊บนี่ไปไสล่ะ คนไปไส ไทบ้านรู้สึกแปลกๆ บางคนก้มค่อยๆ พิจารณา ก้มลงไป มองอยู่ในบ่อ เพราะบ่อตอนนั้นมันลึก มองก้นบ่อแทบสิบ่เห็น ต้องเอาไม้ไผ่หรือว่าน้ำ เอาปี๊บนี่แหละครับ หย่อนลงไป ถึงสิฮู้ว่ากระทบกับปี๊บ กระทบกับน้ำ ค่อยสิฮู้ว่ามีน้ำ น้ำลึกส่ำใด และทุกคนฮ้องขึ้นมา คนนั่นแหละครับ ฮ้องขึ้นมาดังลั่นเลยครับ เพราะสิ่งที่เห็นในบ่อคือร่างของคน คนตกบ่อ คนตายในบ่อ ผู้ใด ผู้ใด ซอยกัน ซอยกัน เร็วๆ เร็วๆ ทุกคนฮ้องตะโกน ให้คนมาซอย ให้คนมาเบิ่ง ร่างของแม่ใหญ่ๆ นี่แหละ จมอยู่ในบ่อ ก้นบ่อที่ลึก ไทบ้านต่างก็ซอยกันรีบนำร่างของลาว ศพของลาวเนี่ยขึ้นมา เอาเชือกหย่อนลงไป แล้วนำร่างคนหนึ่งก็ลงไปมัด เอาร่างของลาวขึ้นมาทันที แต่ตอนนั้น ผู้หญิงคนนี้ ยายใหญ่นี่แหละ เสียชีวิตไปแต่โดนแล้ว บ่ฮู้ว่าตอนใด บ่มีผู้ใดรู้ ลาวตกไปตอนใด บางคนสันนิษฐานว่า อาจสิเป็นเพราะดินขอบบ่อมันลื่น ดินขอบบ่อมันลื่นบ่ ลาวก็ตกลงไปอะ ลาวมาผู้เดียว คือบ่มีผู้ใดมาเป็นหมู่ลาว หรือไม่ก็ลาวหน้ามืด เพราะว่าอากาศมันร้อน ด้วยอายุที่หลายขึ้น อาจสิเพียงก้าวพลาดตกลงไปในบ่อในตอนนั้นครับ สิ่งที่ไทบ้านคาดหวัง คาดเดา อาจสิเป็นจริง ก็อาจเฮ็ดให้ลาวตกลงไปในบ่อน้ำที่ลึกหลายเมตร ลาวลงไป ตกลงไปแล้ว อาจสิบ่ตายทันที แต่บาดเจ็บจุก อาจสิเอิ้นให้คนมาซอย บ่มีผู้ใดได้ยิน ในที่สุดลาวก็ตายอยู่ในบ่อ และบ่มีผู้ใดได้ยินเสียงเอิ้นของลาว ลาวขอความช่วยเหลือผู้ใดผู้ใดก็บ่ได้ยินในตอนนั้นครับ หลังจากไทบ้านนำศพของลาวขึ้นมาแล้วก็มาเฮ็ดจัดงานศพ เสร็จสรรพเรียบร้อย เหตุการณ์แปลกๆ ก็เริ่มเกิดขึ้นที่หมู่บ้านแห่งนี้แหละครับ คืนแรกหลังเผาศพ หมาในหมู่บ้านพากันหอนกันทั้งหมู่บ้าน เสียงหอนยาวๆ ครับ ก้องไปทั่วหมู่บ้าน ไทบ้านหลายคนเริ่มเว้ากันว่า หรือว่าวิญญาณคนตาย วิญญาณของแม่ใหญ่นี่ ยังบ่ไปไสบ่สู คือมาหอนคู่มื้อคู่มื้อแท้ หมานี่ก็ได้ มันเห็นอีหยังล่ะ คนแรกที่เห็น เมื่อกี้คืนที่ผ่านมานะครับ คนแรกที่เห็น มีผู้หญิงคนหนึ่ง คนที่เห็นเนี่ยแหละครับ ไปตักน้ำในบ่อตอนกลางคืน มื้อนั้นลูกลาวบ่สบาย ลูกลาวป่วย ลาวก็เลยไปตักน้ำมาใช้มากิน จำเป็นต้องไปคนเดียว แต่พอย่างไปใกล้ๆ บ่อเท่านั้นล่ะ ลาวก็ต้องหยุดย่างทันที เพราะที่ขอบบ่อนั่น ลาวเห็นเงาคนคนหนึ่งนั่งอยู่ขอบบ่อ ผมยาว โตงอ เหมือนกับกำลังก้มหน้าก้มตาอยู่หม่องนั่น หม่องขอบบ่อนั่นล่ะ ตอนแรกลาวคิดว่าเป็นไทบ้านบ่ มาตักน้ำ มาถ่าน้ำติ แต่พอย่างเข้าไปใกล้ๆ อีกนิดเดียว เสียงหนึ่งก็ดังขึ้นมา ดังขึ้นมาตอนนั้น เสียงสั่นๆ เว้าเบาๆ เสียงคนกำลังไห้ ได้ยินคือจั่งคนไห้นี่ล่ะ เสียงคนไห้ แล้วเว้าว่า ซ่อยแหน่ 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 ซ่อยข้อยแหน่ เสียงนั้นโหยหวนครับ เย็นยะเยือก ผู้หญิงคนนั้นจำเสียงได้ทันที นั่นคือเสียงแม่ใหญ่ เสียงยายใหญ่นี่ล่ะ กรีดฮ้อง ลาวกรีดฮ้อง แล้วผู้หญิงคนนี้กรีดฮ้อง แล่นเข้าบ้าน กลับบ้านทันที จากคำเล่าลือ ผู้หญิงคนนี้เจอเหตุการณ์ หลายคนไปตักน้ำตอนดึก ก็เริ่มเจอคือกัน เจอแบบเดียวกัน บางคนบอกว่า เห็นยายใหญ่นี่แหละ นั่งอยู่บ่อ ตรงขอบบ่อนี่แหละ โยกตัวไปมา บางคนบอกว่า ได้ยินเสียงฮ้อง ได้ยินเสียงลาวฮ้อง ซ่อยแหน่ ซ่อยแหน่ ซ่อยข้อยขึ้นไปแหน่ ดังขึ้นมาจากในบ่อ เสียงนั้นสะท้อนก้องอยู่ในบ่อ อยู่ในความมืด ฟังแล้วชวนให้ขนลุกไปทั้งตัว บ่อน้ำต้องคำสาป จากเดิมที่ไทบ้านต้องแย่งน้ำ แย่งตักกันตักไปตักน้ำ น้ำในบ่อนั่นแหละครับ ตอนนี้กลับบ่มีผู้ใดกล้าไปที่บ่อตามลำพังเพียงคนเดียวอีกแล้ว ผู้ใดไปตักน้ำในบ่อแห่งนั้น ต้องไปกันเป็นกลุ่มเป็นกลุ่ม อย่างน้อยสามคนถึงสี่คน บางคืนครับ ถึงขนาดจุดธูปไหว้ก่อนสิตักน้ำ เพื่อขอขมาขออนุญาตวิญญาณของแม่ใหญ่นี่แหละ ที่ยังวนเวียนอยู่หม่องนี้ บ่ไปผุดไปเกิด จนถึงทุกมื้อนี้ หลายปีผ่านไป บ่อน้ำบ่อนั้นก็ยังคงอยู่ และเรื่องเล่าของผีเฝ้าบ่อนี่ก็ยังเล่ากันปากต่อปาก ถึงลูกถึงหลานกันสืบมา ไทบ้านบางคนบอกว่า ในคืนบางคืนเงียบๆ ถ้าย่างผ่านบ่อนั้น อาจสิได้ยินเสียงคนเอิ้นลอยขึ้นมาจากก้นบ่อ เสียงที่เว้านั้น ได้ยินเสียงมาไกลๆ แว่วๆ ซ่อยแหน่ ซ่อยแหน่ ซ่อยข้อยขึ้นไปแหน่ เหมือนกำลัง วิญญาณของแม่ใหญ่เนี่ยกำลังขอความช่วยเหลือ ยังคงเฝ้าอยู่ เฝ้ารออยู่ รอผู้ใดดึงขึ้นไป เอาขึ้นไป ให้ซ่อยพาลาวขึ้นไป จากขอบบ่อ จากก้นบ่อ ที่ลาวตกลงไปในคืนหน้าแล้งคืนนั้น เมื่อหลายสิบปี หลาย 20 ปีที่ผ่านมา ขอบคุณกับการติดตามครับ เล่าโดยลุงดม เล่าเรื่องผี คุณผู้ฟังท่านใดที่มีเรื่องราว ฝากคอมเมนต์มาใต้เรื่องนี้ ใต้วิดีโอนี้ เล่าโดยลุงดม เล่าเรื่องผี ห้องบันทึกเสียงรถทวนเรคคอร์ด ลาทุกท่านไปก่อน คลิปนี้ สวัสดีครับ